အားလုံးပဲမင်္ဂလာပါရှင်ဒီနေ့မနက်မှာတင်ဆက်ပေးမယ့်ဆက်လက်လေးကတော့စာရေးသူတွိဆက်ကရေးထားတဲ့ရခိုင်လိုင်ကူမာယာရဲ့စက်သိမ်းပေါင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်ကဝေမြောင်ရွာကနတ်ဆရာရဲ့စခန်းကိုရှင်းလင်းပြီးရခါနတ်ဆရာဆရာယူလာတဲ့ဖြည့်စည်းပြီးယူပြီးဂျပန်တွေစခန်းချနေတဲ့နေရာကိုနောက်တစ်ခေါက်ပြန်သွားကြတယ်ထို့စခန်းမှာထမင်းချက်တောင်းဝယ်ယူထားသူတွေကနတ်ဆရာစေထားထည့်ထားသူဥလူဆိုင်တို့မြည်ဖို့အကူအညီနဲ့အလွယ်တကူတွေ့ရလေတယ်ထို့သူနေရာကိုခေါ်ပြီးစစ်ဆေးကြည့်တော့၎င်းတို့ကလည်းနတ်ဆရာကိုကြောက်လို့လောက်ရတာပါလို့ပြောကြတယ်။သူတို့ကဘာရွယ်ချက်နဲ့အခုလိုဆေးမျိုးတွေခတ်နေရတာလဲ။ချက်ပန်တွေကကျုပ်တို့ရွာကိုရောက်လာတော့ကြောက်လော်ဝါတောင်လမ်းပြပြီးလိုက်ခဲကြတယ်။ကြောက်လော်ဝါတောင်မှာအရေးကြီးတဲ့အလုပ်တွေလုပ်ဆရာရှိလို့တော့ပြောကြတယ်။ဒီရွာကလိုက်မပို့ကြဘူးလား။လိုက်ပို့ရင်တေးမှာပေါ့။ကြောက်လော်ဝါတောင်သွားတဲ့သူတိုင်းပြန်လာနိုင်တဲ့သူမှမရှိတာ။တေးမှာပဲ။ဒါကြောင့်ဘသူမှလိုက်မပို့ရကြဘူး။ဒီတော့သူတို့ကဘာလုပ်တယ်လဲ။ရွာသူတွေကိုနှိပ်စက်ကြတယ်။နောက်အလုတ်သမားနဲ့ထမင်းချက်ဖို့သူတွေကိုအတင်းခေါ်သွားတယ်။အဲ့ဒါကြောင့်နတ်ဆရာကသူတို့အားလုံးတက်ပြစ်ဖို့အချင်နဲ့ကျွန်တော်တို့ညကိုထည့်ပေးလိုက်တာပါ။ကျွန်တော်တို့ကဂျပန်တွေစားမဲ့အစားအစာတွေမှာအသိဉာဏ်ပျောက်ပြီးထုံထိုင်းတွေဝေစီဆေးတွေထည့်ရတယ်။အဲ့ဒီဆေးမီဝိုင်းဘာမှလုံးမရတော့ပဲ။ငင်းငင်းငိုင်ငိုင်နဲ့တောထဲတောင်နဲ့ရှောက်သွားရင်သွားနေတော့တာပဲ။အဲ့လိုသွားတဲ့သူတိုင်းတောထဲကဘလူးနီတွေ၊ဆင်တွေ၊ကြားတွေစတဲ့နေနဲ့တွေ့ပြီတေးကြတာမနေတော့ဘူးထိုအခါဥပန်ကောင်ဟာကဲကဲအခုမင်းတို့ခိုင်းနေစရာလည်းမရှိတော့ဘူးဆိုတော့မင်းတို့လည်းဒီလုပ်တွေဆက်မလုပ်ကြနဲ့တော့ဒီအလုပ်မျိုးတွေကအပြစ်မကင်းဘူးကျွန်တော်တို့လည်းမလုပ်ချင်ပါဘူးကဲဒီမှာဖြည့်စေးတွေရလာပြီဒီနေ့အစားပဲသူတို့စားမလို့အစားအစာတွေမှာဒီဖြည့်စေးတွေထည့်ပေးလိုက်တော့ကြားလားဥပန်ကောင်ဟာစေးထုပ်ကိုထိုလိုနှစ်ယောက်လက်ထဲကိုထည့်ပေးလိုက်တယ်တကယ်လို့ဖြည့်စေးတွေထည့်ပြင်တော့သူတို့တော်တော်နဲ့ပုံမှန်စိတ်ရမှာမဟုတ်ဘူး။နောက်ပြီးတတိယလာရင်လည်းသူတို့ကြောက်လော်ဝါတောင်ခီးဆက်ကြမှာတေးကြတယ်။ကျွန်တော်တို့ရှာနေတဲ့တတဝါကြီးကလည်းအဲ့နေရာတဝိုင်မှာနေတာဆိုတော့ကျွန်တော်တို့ကအရင်ကြိုးသွားရင်မကောင်းလား။ကောင်းတော့ကောင်းပါရဲ့။ဂျပန်အဖွဲ့အစည်းနဲ့ပတ်သက်ပြီးတို့ကဘယ်လိုဆက်လုပ်ကြမှာလဲ။အခုကျွန်တော်တို့သူတို့တွေ့ပြီလေ။မကြခင်သူတို့အခြေအနေပြန်ကောင်းလာမှာပါ။ဌာနချုပ်ကတော့ဒီမှာတွေ့နေရတဲ့အတိုင်းအစီရင်ခံစာရေးပို့လိုက်အောင်မော။ကျွန်တော်တို့ကတတဝါကြီးကိုရှင်းလင်းတုတ်တင်ပြီးမှတာဝန်ရပြီးမှာ။မင်းကောင်းတယ်လို့ဒါစီစဉ်တော့တို့ကတော့လိုက်ရုံပဲဒါဖြင့်ချက်ချင်းခရီးထွက်ဖို့ပြင်ကြတာပေါ့ထွက်တာတော့ဟုတ်ပါပြီသူတို့ရွာပြန်ပို့ပေးရမှာမဟုတ်လားလို့ဦးပန်ကောင်ကဦးလူဆိုင်နဲ့ညီမလေးစောမှုလိုနေရာကိုကြည့်ပြီးပြောရကြောင်းညီမကသူတို့မေးကြည့်ရတယ်အဘတို့ကရွာကိုပြန်နေကြမှာမဟုတ်လားအခုနဲ့ဆရာလည်းမရှိတော့အေးသွားပါပြီထို့အခါဦးလူဆိုင်ဟာကြုတ်တခုတော့ပြောပြရစေရွာမှာနတ်ဆရာမရှိတော့ပေမဲ့သူ့တပည့်တွေကရှိနေသေးတော့ကျုပ်တို့မြည်ဖို့တစ္ဆာဖောက်ရပါမလားဆိုပြီးရန်ရှာကြမှာရှိသေးတယ်။ဒါကြောင့်ကျုပ်တို့ခိုင်းချင်ရခိုင်းပါမောင်ရင်တို့လည်းပဲလိုက်ခဲ့ပြရစီလို့ပြောတာကြောင့်ခွင့်ပြုလိုက်ရလေတယ်။ထို့နောက်ကြောက်လော်ဝါတောင်ခရီးဆက်တော့မယ်ဆိုတော့ထိုခရီးကိုကျဉ်ကျဉ်ချင်သွားဖို့တဲ့သူမြင်းဆောင်ကိုပဲလမ်းပြခိုင်းရတော့တယ်။ကဝေမြောင်ရွာကနေကြောက်လော်ဝါတောင်ရောက်ဖို့လမ်းမှာ၄-၅ညလောက်အိပ်ရတယ်။ဖွယ်သားတွေတော့ရိတ်ခါတော့စကန်းထောက်တဲ့နေရာတွေမှာအမဲပစ်ပြီးစားတော့ကြတယ်။ဒီနေ့မှာနီမောင်ဥပန်ကစော်တီငမဲအောင်လို့လျောက်တောနဲ့ထဲဝင်ခဲ့ကြတယ်။သူတို့လျောက်စလုံးတနတ်တွေပါလာတယ်။ထိုနေ့ကမနက်ပိုင်းတစ်ချိန်လုံးလှဲ့လေရှောက်ပေးပေမဲ့အမဲတကောင်တလေးမှပစ်ခတ်ခွင့်မရကြပြီ။ဒါကြောင့်မောမောနဲ့ပဲပါလာတဲ့အစားအစာတွေဝေမျှစားတော့ဖို့တံခိုးတစ်ခုပေါ်မှာတွေ့ရတဲ့ညောင်ကုံပိတမယောက်ကိုဝင်လာကြတယ်။အပင်မှာနှစ်ပေါင်းရှာနဲ့ချီပြီးတတန်းရှိနေပုံပဲ။ထိုအပင်အောက်ရောက်တော့ပုံနဲ့အချို့ရတာကြောင့်လမ်းကြည့်လိုက်တော့အပင်အောက်မှာတရိတ်ဆန်တွေရဲ့အယိုးစုကိုလမ်းမြင်ရတယ်။တေနေရဲ့တရိတ်ဆန်တွေမှာမျိုးစုံပြီးအချို့လည်းအယိုးကျနေပြီးအချို့ကလည်းပုပ်ပွနေစေပဲရှိသေးတယ်။ထို့ချိန်မှာတက္ကန်တရွက်တွေကနေကြလိကြလိဆိုတဲ့အတန်တွေပေါ်ထွက်လာတယ်။အတန်မှာတွားချင်းချင်းမိတဲ့အတန်မျိုးဖြစ်တယ်။ထို့အတန်ကြောင့်တနတ်တွေကိုကင်ပြီးအပေါ်မောကြည့်လိုက်တော့တရွက်တွေထူးထပ်စွာပိတ်စည်းနေရကြောင့်ဘာမှမမြင်ရပဲ။ထို့ချိန်မှာပဲတစ်ပင်ပေါ်ကနေမိုးပေါက်လို့တဖြောက်ဖြောက်ကြလာတဲ့တွေကြားရပြီသူတို့ခေါင်းပေါ်ကစောင်းထားတဲ့အုတ်ထုပ်တွေပေါ်ကြလာတယ်အုတ်ထုပ်တွေကိုအသေးသေးချွတ်ကြည့်လိုက်တော့ထိုအရေထိမိတဲ့နေရာမှာမီးကုန်းငွေထွက်နေပြီချက်ချင်းဆိုသလိုမီးလောင်ပေါက်သလိုဖြစ်သွားလေတော့တယ်ဒီအပင်အောက်ကအမြန်ထွက်ကြအပေါ်မှာအန်တီရရှိရလို့ပြောပြီးလေးယောက်သာအပင်ကိုထွက်လိုက်ကြတယ်တလီတလီဆိုတဲ့အတန်တွေကြားလိုက်ရပြီမရှိမနှောင်းပါပဲတစ်ပင်ပေါ်ကမဲမဲတဒံကြီးတွေတပြုံးပြုံးနဲ့ခုန်ဆင်းလာတော့တယ်တေးချကြည့်လိုက်တော့ထိုတဒံတွေမှာအချမဟုတ်ပေစကောဝိုင်းခန့်အရွယ်ကြီးရဲ့တော်ကြီးပင့်ကုံတဲ့ကြီးတွေပဲဖြစ်တယ်ပျော့ပျော့ဆွဆွနဲ့လေးယောက်သာတပင်အောက်ကထပြေးရတော့တယ်ပ
็งกูนัดจีวีอะไรนอกกับพี่ไล่ไล่ไม่มีลูกจังเกอร์จีเดชูตเป็งเนี่ยตัววิญญาณยาวมาน่าจะยาเลยตัวเจ้าตัวนี้มาตั้งนั่งเล่นสิชูตัวเวพี่เนี่ยนี่อาพี่เดชูนี่ยาวเจ้าค่ะมีบ่มาเทนี่ชี้ให้ดูด้วยเชื่อจีวีมาแล้วมาเลยแต่สิ่งมันขาดจุดเกิดจากมูจะยังไม่น่าเดียวจีไล่จ่ายทุนเอาตั้งนั่งดูเส้นที่เปลี่ยนไปทุกเชื่อใจได้ไล่เข้าใจอ่ะตั้งกองทุกองเชื่อใจเอาด้วยเต็มเพียงในยันนั่นจะคุยยาใจแล้วจีไล่ด้วยแต่ด้วยองเชื่อแบบมาเป็นเนี่ยเป็นทับเบิ้ลแล้วนี่ยังเอ๊ะสายอาการจะลงมือสิบยาสุดยาเลยชื่อมาเป็นเนี่ยเป็นคุยยาอันไหนอ่ะเป็นเนี่ยที่แม่ยาอันไหนมันหลากว่าหูเจลี่คุณเด็กมอมอปะเป็นเนี่ยเป็นเนี่ยที่แม่จะลงแล้วก้าวซ้ายด้วยหรอเฮ้น่าเว้ถ้าเป็นแม่ที่ดีเลยท่าจังสู้ๆว่าตัวยาเนี่ยชี้ยาจีบยาไอ้ที่พักกูตัดตัวรำเอาละจะเอากับที่เปียจังเลี้ยวตาที่วิริยาเนี่ยเป็นเนี่ยเป็นเสียตังกงบอกจะเข้าใจตังกงบอกสิเป็นเนี่ยเป็นเอาอย่างจ้าเลี้ยวตามอมอปีนายเอาพี่ตัวจ้าพารู้เลยสิหรอเป็นเนี่ยเป็นอย่างไรไหมพอมาตีตัวมามาตัวยาไปเป็นเอาตัวไว้มาหรอเป็นเนี่ยที่แม่คนนี้เปลี่ยนใจนี่อุปนกังว่าเชียร์อยู่ซึ่งวิชาสวาจีไรเดที่เชียร์อยู่แล้วส่วนอากาว่าเลจีอันนี้อะไรชอบไปเอาย่อแม่มาเที่ยวเป็นเนี่ยที่แม่อยู่อารมณ์คุ้มซาตัวละที่เกาหลีไปพี่ยามเลยถ้าเป็นแม่มาปูบ้านในกว่าไม่โน้ตจะทราบจะมาดีประมาณเลยอภัยอเป็นประมาณเลยตลอดมาไม่เจอหรอกที่นี่อามาตระเวนสิเนี่ยไปเล่ากังกังลุยเอติเนี่ยมันมีเดือดร้อนแล้วด้วยปีอาทิตย์อะบ่โฮมาเป็นเนี่ยที่เป็นเอ็งเช่นนักดังต่างๆเล่ามาเนี่ยจีวิปว่าจะเนี่ยด้วยมั้งล่ะไอ้ที่เนี่ยปว่าเร็วเช่นมาไม่ยันเนี่ยวันอ่อนเนี่ยอ๋อแต่ที่พิมพ์มีล่ะด้วยมีเอ็งเป็นเนี่ยที่คนเรียกเนี่ยลูกเช่นวันอ่อนเนี่ยมั่วละอ่ะบ่เจ้าเดียเจนอ๋อไอ้ลูกเป็นเทียนเสียชีเอ็งแกเนี่ยจีวิปตัวดูจีไล่ไม่รู้สาวเป็นเนี่ยที่เจ้าบ้าดีเลยจ้าเจ้าสอดที่เนี่ยก็ไม่เอาหนัวปาลายกับปาเนี่ยทารินเนี่ยดูจีอ่ะเนี่ยจีเอานักดังแค่อันนั้นมาเป็นในตัวเองอันนี้เป็นสิมากระตือนี่มีเอาเป็นในตัวเขาไปเลี้ยวตาหมอผีซาดาวยาไอ้ลูกซาดาวนี่เสียมานี่มาวะไม่มีหน้ามาไม่ติงเอาไปแต่แต่จ้าไรยาจ้าตั้งแต่กูก้าวการมีพี่แค่ไหนเลี้ยจีไรดอจอเรียปาลงอุยแก่เสียติการพี่จีริคูเฮ้ยเปลี่ยนทัวร์ลาเราแล้วมียาจ้าเลี้ยวตาเป็นลูกเอาช่างไปไล่จ้าเลี้ยวแก่เสียติดตรงไปจีอาสุสวัตรูทายเนียนี่เอาเสียเนี่ยจ้าไรนี่มาว่าตั้งนักกูมาเอาเจมี่สู้ๆแต่ตรงที่ทลายเนี่ยแล้วไปไล่เด็กทุนยาบอกว่าสู้ๆว่าเอาแต่จ้าไล่ยาเจ้าจันทุเรียบอกตั้งนักกูเกาอยู่บีทุนยาไว้ไปจ้าเลยขณะจ้าเราเชนยาเปลี่ยนเลยยิ่งตัวเลยอาจารย์จ้าที่น่าสนใจเราพาแต่มาทำมาจ้าเรามาเลี้ยวตาแต่พี่พี่ดูตัวจ้าเลี้ยจ้าเนี่ยติดเป็นชาวจีบมาตุยเสือชูตุยใหญ่ตุยเสือตุยจ้าเร็วสู้เจ้าเอาใจเทียนเจนี่เลยเทียนยาตัวบงบอเลยสไลด์ตัวมันล้าลุจะเอากำเองทีได้นอไลด์ลุมาเต็มสักแค่อบเย็นมีมาลุยเอ็งอันยันยันในไลด์ใจปูเก่าไหมทีตัดดาวจีไปเนี่ยที่ซานี่อ๋อจะนอรู้แต่จ่าลุยปูนี่อับเชียไหมน้องมาเชียนมูลาเชียไหมพาไปพี่ๆจูบีไลด์เดจีเซียไม่พี่สไลด์ที่ไม่ตัวไอ้น้อเชียนี่มาเก่าทีตัดดาวมีอะไรอันยูเดจีตัวแต่เก่าที่อุสไลวันมีใหญ่ชาระไอ้ลูกพี่นี่เสียมาไปโดนเนี่ยนี่จันทร์ยานะจันทร์ยาฉันไปเดินอยู่จ้าราจ้าเลี้ยวตาเราจ้าอันเลี้ยมเนี่ยเปลี่ยนแค่จ้าเลี้ยวเลยตัวสักแค่ชายเอาเปลี่ยนเอาไปจันทร์ดูที่ที่วิริยานะเนี่ยบอกเปลี่ยนไปยาไปเอาใจขามาเราตอนนั้นดูเลยอะตัวชาวทะลุแต่หนุ่ยจ้าเลยถ้าจ้าไปดูมันไม่จ้าไปทันสาวเนี่ยเลยยันน่ะไปเอาจ้าตัวเราเอาแต่หนุ่ยใจตัวราจ้าอันเดียร์กินตัวเราไปลุ้นเทมีสิชาเลชาพี่ไปงานยินตัวงานนี้จ้าเสมาสักแค่หนุ่ยบอกเจ้าเคยลงจีตัววงวงในจ้าได้เจ้าเคยลงจีบมาอดจีลาจ้าชายทุ่งท้ายเตรียมพิจารณาเนี่ยตัวจวดแกงเก่าเนี่ยเฉมาประตูมันไม่เอเยจ้าเว้ยมีบ่งบีนามาทั่วทายเนี่ยจ้าแต่ตายยาตัวรับเฉยข้าจ้าเจ้าต้องเจ้าเคยสแกนบอกจ้าลาวิเม่เนี่ยหนุ่ยจ้าเนี่ยจ้าเพนิยามาทั่วลาวิเม่ตียาจ้าอาลูมาติดเป็นหนีบีเจ้าต้องจีบผิวพี่ก็ใจเจ้าหนาลงจะวงวงในจ้าเนี่ยเจ้าต้องจีบมาอายุได้เฉียงเหลียวมาเชิดตัวจ้าสักแค่เจ้าคู่เรามาเลยจีมว่าเปียสีนี่เลยสิ่งนี้เราจะวิมายาวเนี่ยเจ้าแต่ตาตัวเลยอายุจะลุอันลิ้นยาวยาลาเรามาเปลี่ยนใจเนี่ยพี่สิวเปลี่ยนใจจ้าเลยทุนเอามันได้สาวพี่ตาลุซาตาบีหนุ่ยจะทุ่ยเรียวไว้บีนี่ตัวเรามาเป็นขี้สะใจเลยนี่เอาจีจะไล่ใช่ไหมเราจังโจ้เจ้าคู่บอกยาวเนี่ยบีท
ูดาวจอบอ่ะแล้วจีตัวตุ้นตุ้นสีเนี่ยชาวเดชาวเนี่ยเลื่อนเพียงตะคู่อปอสีอ่ะแล้วเนี่ยจนเราพลูนี่ไหลลุตีเบี้ยชิมีพี่กันอ่ะไอ้ที่ตามบอมาบอลุนี่สาวช่างก็เลยเชื่อและยูทูบยังไอพี่อ่ะเลยอาลุงตัดดีวารีอามาจาวุชูเล่ต่างช่างเชื่อเส้นตัวจ่ายจากแกมาอยากได้ก็อัดโดนเนี่ยนี่บีเนี่ยหนูกลัวบีไอ้เจ้าเลยไม่เชื่อบีช่างวิมาตามเบี้ยชิมีสุบิเม่ไปจะพัดจะมาตัดเป็นเนี่ยจีบีโอซานี่ทูตัดเป็นไอ้บ้าคงเนี่ยหนูจีบีเลยมวยลุจะลุลุจะนอนเลยด้วยเราจ่ายทุนยาอยากจะอุปการะอปอยองเชียร์บัวรวยเจมารวยไหมจีโอเชียร์บุรีเปียกพี่จ้าเซนูเลยฮีชูไปไล่จ้าลูกเปียกจ้าช่างกันเดียร์มาคือตาสแกนชายจ้าเลยทุกอาการอุลุสัยจงมีมาเลียฮีชูเจเนสุโลฮูปันน่าติดช่องกุยเลยไล่ปูเปียกสีลูกเปียกไปมีผู้เนี่ยชัดตัวจ้าอาลองว่าเราตัวมีผู้เขยุ่มผิวมีจ้าไปกูลงในกูเวชงนี่จ้าขณะจ้าเราต้องเสด็จเดียร์นี่หัวว่าออดแต่จะเช็ดจ้าลายจ้าแลจีไล่จ้าตัวเป็นตัวเป็นบัวนี่อันนี้เอาตัดเอาไว้เด็กกว่าหน่วยจูเนี่ยชอบเส้นลายเราแลนี่ลายเรานี่มาว่าตั้งหน้ากูก้าวอยู่ไรเด้ตัวมันแล้วมาแก้วยาวใจกาลูนี่ยาช่างสมัยยี่ชูเนี่ยสมูและจะพันเนสวยอยู่เองตัวเป็นบัวเปลี่ยนตัวเองนี่มาว่าตั้งหน้าเนี่ยเชื่อมีไหมลูเนี่ยเกวี่ยนี่จ้าพี่คุยมาตาบีจงมีลุยป่าตัวบีหูเกจ้าบ่าวพี่ฮัลโหลเอาให้นี่ลีรอเลยนี่มาจอเรที่เชื่อนี่ลายจีอ๋อพาสานามามาดูยาเราไปนี่มาโน่เลยสักแค่ได้มีชัดเจนไล่จ่าเลยตัวต่อเส้นรีบานี่อาจจะอปโอจะได้ชูแล้วค่ะเคยสอดใจยาอาจจะเชื่อตัวจ้ามาอปโอยาวตัวเลยตัวยาวตัวเนี่ยมายาเส้นจางอยู่จางจอยอันน่าพันในไม่พี่ปีเจ้าละว่าจางอยู่แล้วเนี่ยเนี่ยพี่เด้พูดได้ไหมเจ้าละว่าจางลุในไม่จ้าบุบีคุ้มะชาวพูมีบูจ่าจ้าแต่อันเราพี่นี่จ้าเจ้าละว่าจางในมาแล้วมาแกเนี่ยชีกูจะกูเรียมาเนี่ยอยู่เลยเส้นนิ้วเราเปลี่ยนมาหลุดทารีทุนยามาใส่ชายเอาสีเส้นบีมานี่มองนู่นเลยแล้วน่าดูอ่ะเส้นเดียบยังมีเจ้าละว่าจางจูเส้นเกจาร์ตัวน่าดูเนี่ยสองเลยปาลาเลยปัตมาตะเขาเสียเสียรีในลาเราอ่ะพายจีอัตเต็งแข่งเนี่ยเอาเช่าจ้าโยจานี่พายจีเราตุยาร์จากจันโอเย่พ่อว่าเสียเสียรีแล้วพยาบุไลไลทุนยามาตัวอัตเต็งแข่งอะไรไปชิวเนเน่เราตัวไอ้เนาะดาวจีเนี่ยมันนิมวยยาวเราไปยี่จีจ้าขมยาทับยีลาเราจังเกอร์เสียเสียรีเฉียนิวตีนปูกามะล่ะตัวจังเกอร์เนี่ยดิตัวจียาวนี่มาว่าไอ้ลูกเปล่าเนี่ยสาวมาอันนี้เงี้ยเราจวนตัวไอ้ป้ามาไม่เจ้าป้าเนี่ยจะนอนรู้มาตั้งแต่ดีป้าร้าไปเด็กเกอร์ลูนี่เนี่ยด้วยอะไรตู้เด็กโอ้เด็กสาวจ้าร้าบอกลูกเปล่าอาชีตัวไอ้เนี่ยสองทับยี่ลาเซียเสียเสียดากระร้านเนี่ยทับเป็นยาดูจังเกอร์เนี่ยเอาเช่าด้วยพี่สี่เวียนยี่บอมาทัศน์สี่เพี้ยเจนี่เอาดูยาไปทุนยานเนี่ยมันเล่นมาแก่มาโรปงเพี้ยแปเพี้ยตีส่งเนี่ยเอาเราดูยาเอวิสารีสูบเพี้ยเนี่ยไปเมย์เนี่ยสองเราก้องก้องมันมีจ้าเสียเสียดากระร้านเอาเมย์ตัวเด็กอวิสารีมันมีจ้าพี่น้องเนี่ยกับพ่อมาเล่นมาตีอุลุเปียวไปไล่ชาโรมันเล่นมาแก่ตัวสัตว์เนี่ยมาเราถ้าลุเดียวเราดูยาไปตัวเป็นตัวเป็นเอามาช่วยในช่องว่างไม่ตัวเป็นในใจแต่ขยันไปมาช่วยมาลาตีส่งเนี่ยดูเดียวกูดูยายตีส่งตัวเรียกเอาไว้สาวอยู่จีบีเนี่ยสาวเสียใจต้องยอมสละตีตัวไปลูกเดียวเลยทุกเช้ามาตัวเป็นตัวเป็นวันนี้ออเดนตัดใจอะไรอย่างจ้าแล้วจีไรจ้าติดการติดขัดใจมาอันนี้ยอมตัดแต่คู่เช็คคะแนนด้วยนี่นะจ้านี่มองนู่นเรียกลูซูเควิไลจ้าเลยลูนี่ยังละเทมาโฮเมนคลิชินี่ตอนนั้นไอ้ชายไม่เจ้าจานเลยลูกมาลายาดีเลยนี่มองนั่งไม่เอาอะไรด้วยพี่เลยชาดูอย่างนั้นนี่เอาด้วยต้องเอาด้วยคุยทั่วตัวจ้าเลยตอนแรกมาจะนี่อาศัยคุยไล่ตาจ้าตัวพ่อเนี่ยตัวพ่อมาไม่เปลี่ยนมีบุเลยชี้จีไลนี่มองนั่งไม่เอาหนูอะตัวโอเทียวดอเชื่อแต่ลงลงมีสิ่งสิ่งไหนไล่ตัวยาแต่จ้าเอ็คมาโรมันเลยมาแก่ตัวเป็นตัวเป็นตัวแก่ตัวเดียวเพ่งคู่วิธานี่ลูนี่เด็กเก่าด้วยอะไรนี่มาก็มาเรียกตุลเทมาไว้สิเดี๋ยวไอ้ยังไม่เปลี่ยนไหนหรอกงั้นไม่เอาอาเปียวเลยลูนี่มาก้าวจีลาจ้าแมงคลิวและเด็กพันธุ์พัฒนาคลิเดียกูอัตตาไปถ้าเดือดเพี้ยนเนี่ยทุกใจมาจะวิ่งหนีอาบก้าตอนนั้นแต่จะปวดท้องเลยเต้ไปมาทายเนี่ยลูนี่ยาทุกแต่เนี่ยจ้าอาบกูแรงจีบีขณะจ้าเราจุยเราจ้าเนี่ยหน่วยจุยและเด็กพันธุ์การมีอากูเส้นลาเลยทุกใจนี่มาตุลจวบขึ้นก้าวไหมอากูยาวเองพี่แค่บุลเลกูรอมามาเอาไปอปวาเซนไลลูโอนี่ตัวจ่อจ่อกันยาวแต่กานี่มาว่าตึเป็นกว่านี่เพียงแค่ไหนเท่าไรเดอกูอเชนี่อาลูโอนี่ด้วยอ
อพอเปลี่ยนได้รู้ไม่ยากหรอกเว้ยเอากูยาวจ้อเว้ยสิ่งยากหรอกมาพี่ยาตัวยันเนี่ยเนี่ยนี่ตัดแทนนี่ได้หรอกเลยนี่มาใส่กูเนี่ยเอาทาไปแต่ในมังกูเต็มปีกุญแจใช่ไหมที่ก้าไม่คลิ้วไม่ที่บุยจีเลยหน่วยจู่มาลูนี่เอกูเลี้ยงจ้าลี้ยงมาจุยลองอีพีพีชาเลยเลยนี่แต่ใจมาตัวชี้อะไรกูจ้อยาวแล้วเนี่ยแต่ในมังพิ้วชาเลยเด้ที่จะมาลูนี่เอจู่พ่อถอดตัวเลยลูนี่มาพิ้วจ้ามาแล้วเว้ยลี้ยงมาแต่งลองอีพีนี่ดีเลยเมื่อคลิ้วพัฒนาเย่เว้ยนี่มาเอาทัดจีทัววีมาเอาเจนเลยเด้หน่วยจู่ว่าตบเลยลาเว้ยตัวแบบกูมีนายาวแล้วอู้ก้าวใช่ไหมเราจะชัดทับยังไงดีแต่ใจน้องมาแค่ไหนน้อเว้ยลูนี่มาจะอีอีชอบจ้าลาเว้ยยี่ปีบอกพงกันให้พิจารณาเลยนี่มาโน่นยาวกับตั้งแต่กูจีทัวมาเอาใช่ไหมนายาวพี่ตัวเลยลูนี่มาทายาเนี่ยจะจ้ามาเล่าไหนน้อเว้ยยี่ปีมาเปิดละจีอัตเตอร์เปล่าเนี่ยตัวละเทมาเราเมฆคลิ้วและตะพันเนี่ยพัฒนาเนี่ยพัฒนาเลยเมฆคลิ้วมาตัดดีเลยเนี่ยตัวต่อตัวมาตัวกันก้าวเนี่ยแกเลยลูนี่ตามเมาเยอะใจตู้กูเลยเนี่ยปีบีตู้มาแกงเก้าไหนมาเมาปีลูนี่ตีเนี่ยตีจาวีสุรอนาคตตัวไปตู้ปุ่ยไทยละเมาจารยาตีไม่เนี่ยไม่เคลียวสวยทุกอย่างเลยลูนี่ยังยันเอาอันนี้ก็ตัวยาร้อมาพลูดก้าวเลยจำว่าพยายามเนี่ยยันเอาตัวยาเลยนี่เมาเนี่ยก็ไม่เอาหนูเลยตีไม่เนี่ยไม่เคลียวไม่มีรู้กบว่าเอาเวสายอยู่ชุบีวิปีบีสักแค่หัวข้อละกันสักแค่เพียงเอาต่อสมูสเรมิกเลียวตัดที่เพียงเอาต่อจอพิวสูบียาเลยถ้าเรามาตัดที่เพียงเอาอะไรก็เขยากระเด็นในท่าอ่อนนี้ดีเลยอุลุสายเราตุ้มยิ้มมาเลียวเพียงเอาเกจิเปียนิมังโนเพียวเจสุเจมส่งเอาชินีรอเลยน้าไปเอาใจก็ลูนีออดันวิจายาเวตุ้มสักแค่ใช้อาณาชาลาเวติดตรงติดกันเวเจ้าตรงเจ้าเขยเนี่ยลายเอาไปแค่จ่าเลยตุ้มริมาเจ้ากูเลยเจ้าในลูดาต่อเราเลยลูนีอากูเบาเท่าเราเวมลาจ่าเวตัวต่อตู้รูปที่ไล่เด็กเจ้าต้องชีวิยาโรกูบ้าว่าเอาชาวลาวีเอเทลยาเจ้าต้องเจ้าแก่ปายสาริยาหุ่นยาวลายทุ่มยาตามกาดีเวจันยานี่จันยาเอชเปิดเดนิวเลยตายตาจานี่ยังจันเอากูบ้าว่าหนาวเนเน่จูบีเชนีตัวจีไลเอาไม่รู้เพื่อนมาปาลายเอจโอสุดว่ากูบ้าว่าอยากดูตัวเองกูบ้าว่าอยากเจอกันตู้ยันเนี่ยนี่ยาหนาวพบคะแนนเอตันยี่บีอยากวิจุดกูพิจารณาจ้างงจีไลดอลูเล่ดพันเนี่ยจู่เลยยาววัตถุตัวยาเราก้าวชูจีไล่เดะอเมริโลออบีและเทียอายาวอากูเปลี่ยนลูกชาไล่เดะทุกอันใจราจาวนิมาวเนี่ยอุบันกาลาปีทว่าลาจายปัจจุบันเลยเอจ๋อหูมาลูเอจ๋อเล่นยูทูบยาเลยยาวจีรอลูวันตะกาวเนี่ยเล็บยาจีดับไปพี่เนี่ยเอาตัวยาเลยทุกใจมาเว้ยตัวเย็นเนี่ยน่าวพูลูอันใจมีวียาววัตถุนักูจ้าลาจาวมีอย่างเนี่ยทุกชาวิจีไล่ดอจำมาพยากาลาเลยลูนี่ยังจะลงหลอดดูยาจ้าปูวิไทยแลนด์ตัวจ้าเลยเฮ้ยทารินี่เลยไงฮะจะนอรูปยึดตะเคียนลูนี่ยังกูขนาดใส่ป้ายหน่อยไหมเตยจ้าเราบอกก่อนเลยอ่ะจ้าทุเรียวยังลงเชนและเล็ดเชนจะเปลี่ยนไหมสุดเส้นข้อมือไปบ่อุบันกันว่าเราไอ้ลูกมาจะจ้าเลยเราจะเนี่ยมันอะไรเนี่ยค่ะเราป้าวันเชียร์แต่หน่อยยังตัวเลยอ่ะเลยตัววันนี้จอมยิ่งหนอมาตั้งนาทีอ่ะเส้นเดียบไหมพูดไรอ่ะเดี๋ยวทายจ้าตาวีเนี่ยยิ่งขาใช่เจ้าละว่าดาวเชียบกูเส้นตัวใจเจ้าละว่าดาวมายี่จี้ยานี่อปูลูเล็ดพัดทุ่นทันยานี่แสดงดูไล่แล้วเขาเล็ดจี้เอาพัดจ้องจี้ด้วยมาหรอกูบ่าวจิวดูยาเลยทุกูบ่าวอันนี้วิมาเลยลูนี่เชียร์ดูยาจ้าทุกูเรียมาคู่เอาหนี้ไม่ลุกขึ้นไม่มีใจตัวเรียกูบ่าวอยู่เส้นวิสาสาไล่จีนี่ใช่มะอันนั้นพัดจอยานี่แต่จ้าไล่ยาจ้าเล็ดจี้ไล่จ้านี่ยังจีทูจานเนี่ยติดส่งติดส่งเนี่ยนี่เย็นเนี่ยมีเรื่องพิพิวินะเราไอเชนยังไรอ่ะแล้วก็หนูมีเรื่องพิพิวินะแล้วจีนี่มาไหมตู้ยังเห็นปะกูแล้วจีนน่ะพันเนี่ยเปรียบเนี่ยเปรียบทูยังหัววาอ๋อเห็นเนี่ยเลยเออหนูอ๋อเนี่ยนี่ตู้ยังปะกูทูเนี่ยนี่จะบ่งบอกมีแต่จิ๋วเลยตายตาจานเนี่ยทูเชียงมาไหมนี่มาว่าตอนนั้นเปรียบทูเชียงไรอ่ะอุบันกาวตอนนั้นกูสวยไปไหนเถอะไม่เป็นเนี่ยตู้จี้อะตู้เชี่ยมูจีบอกไม่เอาแต่กูขู่ไม่จีบแม่เนี่ยเปลี่ยนเนี่ยบอกมิวตู้พาลงมาเลยสว่าตาจีเนี่ยตู้เชี่ยมูไม่บอกบอกมาสอดแทนเลยสอดบอกลูกพี่ราชาหนีมาไม่เป็นเบนี่ได้เจลูนี่ฮะอาจารย์จ่ายที่ตู้เห็นแบบจิ๋วและที่สุดเนี่ยทูไลออนไลน์ลงเนี่ยขณะจ่ายเราตอนเนี่ยเท่านี้นอกจากออเดนิวสดได้จ่ายอะไรไอ้นอกจากยาวลำแม่ตัดตัวอะไรมาตู้เชี่ยมูไม่กล่าวในพิมพ์เลยจ้าสู้ตาจ่ายทูเนี่ยนี่เล่ทว่าแกจ่าย
นาวพม่าจะยังแค่ลูวันีออเดียวตัวละก้าช้าลูวันีออเดียวตัวละก้าจานยังตอนนี้สมุสเวไม่เคยโอเคลูวันีจะเข้าพิจารณาแค่ไหนเอาชาวโดทุนยามาตุยกว่าจิวตุยาบีลูวันีเอ๋อลาวเราไม่ตุยาเราบีทุ่งใช่มาเวตุยเจเนียนยังพิบัติเลยสิตัวตัวยานีลูกชาวเดินจ้าลายาบีไม่ใช่มันเอามาแต่เป็นหน่วยนักวิ่งลูวันีลิงอากาโนทับยายเนทหลายทุเรศดูเส้นจำนี่เราเวตันนัดวันนี้พิจารณาเราเลยลูตาไต่เนี่ยลูวันีรู้อันนี้ก็ได้ไปมาเจ้าเสียกันเลยอันนี้ก็มาตันนั้นเนี่ยพิจารณาได้จ้าถ้ากับบ่าวเนี่ยทุกคนได้เข้าไปไหมเอ็งอาจจะไม่ยากจ้าปลุกมาที่ยามมุมสีไปลูวันีรู้ตันนั้นกูเจ้าได้จ้าตันนั้นกันทายแล้วก็ตันนั้นดูลูอยู่ไปอ่ะป้าบ้าพี่เอาใหญ่ชูพี่จ้าเลยตาจ้าตัวละชั้นเนี่ยมีไรตัวมามีบางพันกันเนี่ยพี่เลยจ้าตัวเลยนี่มาเนี่ยอุบันกันลงเนี่ยมาแล้วกางนู้นละเทียตันนั่นด้วยลูวันนี่แล้วก็ยังมาแค่แม่คุณเอเยียเนี่ยจะกางมีที่กางพี่แต่จ้าเลยแล้วกางนู้นเนี่ยเอาไก่เนี่ยตันนั่นจีสันที่แม่เนี่ยลูวันนี่รู้มามาแค่ไหนเนาะไปเลี้ยจ้าตัวเลยที่ยอมมาอาตาลาไปเนี่ยเอาตาตันนี่แล้วนี่พี่จ้าอ่ะลูวันนี่นะกางตีสองตัวเลยก้าจันลูวันนี่มาจ่อเรื่องวินพี่ตัวจ้าเลยไม่มีรู้เสียตันนั่นตันนี่จ้าจ้าขนาดจ้าเหรอช้าอเพื่อเรียนเลยเช่าละจ้าเลยชื่อเนี่ยตัวมาสิสิจีไรจ้าลูวันนี่นะกางตีสองตัวไปตัวปากกัดต้องยาวตีสองตัวเลยตอนนี้ช่วยเลยใช้ชูพี่สิยาแค่ไหนยาเลยตีสองตัวตัวทุนยามาเวตจูบีมิมิโอสักแก้วเปลี่ยนลากิจารีเย่ยาอุบะเฉียดาจาลายาวะเจ้าละวาดาวตะวายกูเจเจปะปะจ้าสินี่เย่นิมานุสักแก้วชาเนี่ยกูบ่าวตะวายมาลายาวพี่จ้าเนี่ยบีเม่ลูดูเอเยยามาตุยาบีคารันยากูบ่าวนิมามีผู้ท้าบีลูเดียวสันเนียวสัตุยาบีเม่คุณยามารอทุกๆจะจ่าใจเสียงยิ่งตอนนี้ไอ้ลูเนี่ยยาวอุบะเฉยจ่อลงยาบีแต่เขาเนี่ยเฉยยาวจ่อลายอย่างว่าจะพี่ๆอาเก่าลายอ่ะป้าวันจิ๋งแต่เด็กก็เกินยี่นายเนี่ยทุกทีนี่มาเป็นคู่บ่าวานี่แม่แม่แต่เด็กนี่ทั่วลายเลยทุกแม่แม่แต่เด็กนี่มาอาช้ามอบีคู่เรามาคู่เอาเนี่ยลูวันนี่เว็บพี่เด็กลูวันนี่เลี้ยงอาเก่ามานี่มาโน้ตสแกนชาเนี่ยคู่บ่าวตัวจ่าเลยคู่บ่าวานี่นี่เนี่ยยาวจ่อเจ้าตรงเจ้าเขยเนี่ยคู่บ่าวเล่นพี่จ่าเลยอาจารย์จะเอาพี่ไปไหมอาเทียปลุกมาตัวพี่มึงไม่ยอมไม่ตีหรอแต่พี่น่าเอาตัวกันตัวจ่ายกูจะเห็นที่กูเรียนมาปลุกเราเช้ามึงมาไม่ตัวยาไปอาเทียลุยมามองมาแบบนี้ไอ้เจ้าหนี้จ่ายตาเจ้าลูกหนี้มาเชื่อลาไปจีมาเลยเจ้าตรงเลยแต่การอยู่การสามีกูเรียนวิ่งตัวจ่ายเลยตัวกูเรียนวิ่งตัวหรอมากูบอกว่าเนี่ยมาเล่นมาแก้มาสามีเองนี่มันรู้เพื่อตายทั้งหลายจ่ายตัวเล็กเทียมาเลยแต่หน้าดูการท่าจ่ายนี่มันรู้ว่ากูบอกว่าเอาตัวไปมูมาข้าสักแก่ชูสาวลายเล็บยี่ปองตะลงเผาปีเปียตัวลายเดมีกงเวรีอันลงลายเอพยองทั่วลายไอ้ลูกเปียเทวีนี่มาว่าน้าพันนาชีเจ้าดวงตะลงน้าวเปียกับบีตอนนั้นก็เส้นเด็ดเปลี่ยนทายมาจากมีกูเรียลูวงจีลีกาเอพยองเปลี่ยนทั่วลายแต่เปลี่ยนเนี่ยเปลี่ยนได้ตอนนั้นตอนนี้สุญญ์สาวพอทั่วลายถ้าจากกูเรียทั่วลายลูวงรีมาพยูพยเนี่ยเล่เล่เอพยองเปียตัวลีเลยทุกคนยิ่งอเมียยาอยู่บีนี่มาว่าชิวดูตัวบีจะก้าวหนีอะไรตั้งแต่ไหนเฉยๆนี่ก็เป็นชาลัยเด็กอ่ะลีก็สโลมาไม่ให้นายนอเป้เลี้ยจ่าตีสองตัวลีเอาเลยทุกข้ามาคู่เรื่องวันเจ้าค่ะคู่เรื่องมาเลยแล้วเป็นปองใจจ้าลูนี่จะเข้าตีสองเนี่ยด้วยอะไรทุกเที่ยวลูนี่อยู่ว่าเป็นสวยทุกลาบีทุกลูนี่เล่าเนี่ยเจ้าดาวสว่างเจ้าเทวเป็นชาบุสิเสียใจไอ้ลูกเล่าชงนี่เสียมาตัวลูกพ่อเนี่ยไล่หลายลูกเดียวอ่ะเช้าตัวเรียนไม่ยังมีเอาสักแค่ติดแต่สิทั่วขวาตัวเราหรอประตูมันไม่เปลี่ยนไรจ้าเว้ยทูตูมาอาจารย์เขาไปยิ่งสาวไม่ผิดเลยยิ่งสาวอาจารย์เนี่ยไล่ลาตัวบีบีคนอื่นสาวนี่ตัวผิดเลยกูขาเจ้าละวาดาวะและเช้าวันนี้ยายกูบ่าวเลยด้วยยาเว้ยเทมาเลยลูกวันนี้ไม่ชีรอลุตียาเลยค่ะพ่อเนี่ยเควไปจะยาวเททูกูบ่าวลาเกียร์ผิดเลยตัวเสียสียาตากรานเนี่ยไล่ลาเสียเจ้าละวาดาวะและเช้าวันนี้ยายจ่ายกูบ่าวเทมาเอ็งก็เลยดื่มยาวแน่ทากันเลยเชิดนาฬิชินีเอาตีท้าบีผิดท่าจ้าทุกเยตนาเรียวจะยาวเทยอยู่บีทับเย่บุจัยในลากีราพีเดย์ตุสีมากายนิจัตนาตะละปาลายตัวมียาวอาพิวบีกูเร่เวนลากีเดย์กูมาจุยมาชาวลาลิลีปูเจลาลิลีพีบีเย่บอมาเลยลูวันนี้เชียร์อยู่ตุยาลีเดย์จุยมาจันยาวยาวจ่อเอโยซูบัวชาวเนี่ยลูวันนี้นักเอาตุยาลีเดย์ทุกเอโยซูเรียวลูเตอร์ล้านในเต็นท่าตโลเจ้าของนี่บอมาเต็นท่าลีเดย์ทุกล้านเนี่ยจ่อเวนลาเลยค่ะมียาวเอามาทูซันเนี่ยตัดตัวไว้ดีกว่าเล่นยังไงอ่ะเหรอที่เล่นตัวเลยแล้วเทมากายทายตั้งแต่กูเลยก็อยากจะยาเปลี่ยนอะไรเลยใช่มามีเนี่ยตัดตัวไว้มาลูวันนี้เด็กเขาไม่ผิดเลย
แต่ใจที่มีอย่างในทุกอย่างเลยลุงยังไม่รู้ไปแต่จากตอนที่อาศัยไปน่าดูตัวเลยทุกข้ามาที่บ้านเปล่าเลยนี่นี่อะไรลุงยิ่งมาแต่ชีลุงจะกลับมาหาไปจากตอนลุงแต่เดินทุกทางเอ๋ยชีวิตพี่เด็กตัวบาดเจ็บลุ้นด้วยไปน่าก็จะก้าทุกเจ้าอยู่แต่เดินลุงยิ่งมาแต่ชีลุงในทางปูจีนี่ไปเสียงยิ่งกันเลยจ้าเสียงลุงยิ่งต้องไปพี่นี่เลยทุกลุงยิ่งน่าพักกูมีอย่างในทุกที่ไรจ้าคุณยังนี่ตาตัวยาวไปแล้วไม่ชีรอไปพี่เป๊ะเลยไล่จีนเอาเลยเชนี่มาทุ่งชาไปเออไล่จีนนี่เสียมาคุณยังเดินยามาเจ้าตัวบ่มาทวีทายสาชูตัวยาเลยลูสุราวินดูได้เลยชิงหัวเข้าจีนชาลาเรมาลูมาลูราวินเน่หน้าตาแข็งแกร่งชีจาเลยเงี้ยชีตัวลูตาเส้นใจอยู่วะพยายามจะวัดลูลูจะวัดสาอเป็นมาลาวูสุเรสาตาเรพี่เลยเงี้ยสาวมาสาวตีสาเส้นสาวเราไปพัดได้ตัวมั่วทุกสาวเรียวพับไปอัดได้เบลน้ำเลยไปตาเจ้าเสียเปลี่ยนเปลี่ยนเนี่ยคุณเรียกเปลี่ยนพระบุเปลี่ยนอะไรเด้อไอ้ลูกเปลี่ยนมูเปลี่ยนอะไรด่าเนี่ยตุกโกบอไอ้เจ้าแม่จะขุดจ้าลาเลยเด้ออะไรจะจ้าแล้วจีไรจ๊ออ่ะเปลี่ยนปากกันเนี่ยเท่าจะแล้วเจ้าเวลาเด้อแม่แม่แต่เดียวแล้วมีอะไรเด้อลุงวันนี้จะกล่าวไม่ผิดเด้อมีสาวจะทับปางไม่ชีรอไปกูแล้วจะชาวลุงลุงวันนี้อยากไปท้าตลบผิดเนี่ยมาทุโรยมูตาหน้ากูมองหูสวยเจมีแล้วผิดเด้อตาหน้าแต่กูเรียกมาให้ถอดตัวตอนนั้นจีเซียลุงวันนี้อยู่ที่บ่งยังน้ากูอันเน่งเหยียดตัวเลยตัวต่อเล่ไม่จ่าตัวไปมองจีมีน้าจะชัดทัดเลยสาวๆรู้ว่าอันเน่งเหยียดตัวไปเชี่ยวตัวมีตัวไหลนี่สาวน้าจะชัดทัดจีดอตอนนั้นเท่ามาจีเซียไม่ใช่ตัวไปทุกเช้ามาเวลุงวันยังอันน้าเอาชาวลาไปตัวละเท่าตอนนั้นกูสวยอยู่ไปในยานในยาชูไล่เลยนี่สาวลุงวันยังจีอ๋อไปเปลี่ยนบ้านเลยไอ้ลูกเปลี่ยนบ้านไล่เสียมาเวอันมองเนี่ยตัวเชี่ยวกูเธอส่งตะคุ่งพันซวยไล่ตัวลูกพี่ไปพี่เลี้ยจ่าตัวเราเลยเอ็มแม่น้องตู้เชี่ยวตะพะมาลุงยูจีเชี่ยวตะพะจ่าเลยเนี่ยตัวไปจ่าตัวเราพี่เด้อโชว์เชยมาไว้ทายาทายลุงนี่ยาอันน้าเอาชาวลาไปตู้ซวยอยู่ไล่ไปเจริญเราสาวออกให้ไล่เด้อโชว์น้องยิ่งสาวเอ๋ออู่เก่าแล้วนับพันในสกามีสักกูโชว์ไล่เลยเลยโชว์ออกแต่งรอบอับเพียงประกาศเป็นลูกมาไม่จ่าในน้อไปนี่มองโนรีมาลุงนี่ยาเล่าเนี่ยเจ้าเทพพี่จ่าไปกูว่ามาเว้ยมีบ่งนี่พอบีน่าเนี่ยเลยมีมีรูปเผยตาอยู่สิจีเอกายิ่งสาวเปลี่ยนเนี่ยจ้าไล่ชาจ้ารอไม่ตัวใหญ่จ้าตอนนี้มาแอนเดียเนี่ยตัวนี่มีรูปสีผิวมีจ้าเลยทุกอาการอู้ลุ้นสายตัวที่เนี่ยจะไว้มาชี้เราไม่มาเที่ยวเจ้าเล่าว่าตอนนี้มาชี้เอ๋ยลูกของกูเลี้ยวไอ้เช่นตอนนี้เอาบ่เฮ้โหอ่ะป้าเป็นลูกตีอะไรเจ้าที่ตั้งเอวกางกางตีไปเอ๋ยตัวเสียมาต่างอยู่อ่ะบ่ก็เวียนเนี่ยเสียมาดาวะเวลามามาหดาตัวที่อพยพในไล่ลาตัวมาอาจารย์ชีบาร์เจ้าละว่าดาวมาเอ็งก็เลยเรียกแท้ก็มีท่าเกลียดนาชีเอสวาตูตีเอถ้าจะที่อยู่ไล่ลายแอนเดียมยามเอสวาตีเอเนี่ยแต่เมื่อไล่ลาบาลูอุลุสัญญาเจ้ารออาละว่าแอนออนี่เองมันนั่นมาไล่ตัวจาราบาลูเปลี่ยนเนี่ยเอ็งเนี่ยเป็นมาหรอประตูมากางกางมาเอียร์เอาไปสกาเปลี่ยนเนี่ยไม่เช่นกงจ่าเลยมันน่ะเล่นกันเนี่ยค่ะตัวสักแค่ชาเนี่ยเนี่ยเนี่ยอาจารย์วิ่งเนี่ยเสียเนี่ยตั้งแต่ตอนนี้จ่ายอะไรเฮ้ยพยายามจะตั้งแต่ตอนนี้ไปเลยที่จอร์แมนตั้งแต่กันไหนนะตัวออกตัวกันเนี่ยสิ่งอีตัวเผยรีบสิไหมพาไปพิพิธที่ตั้งแต่ตั้งไม่ไหวแล้วจูรีตัดที่เราทายาไม่รู้เปล่าเองมันน่ะไปจะเฉยหรอทุกคู่บ้าวหน้ามาไหมเช็คเบลซาดาวีจอร์ลินเนี่ยหลานเรามาสักแค่อารมณ์เต็มีทุนี้ทักเข้าใจเจ้าละว่าดาวตันยาอยากเจอกันนี่มุ่งมาเดทียาเจ้าขณะส่งใจอะไรไอ้ลูส่งนี่อันนี้ซีนี่หนุ่ยจ้าละเจ้านี่ยังจิวมันยังเอาผิดนี่อ๋อที่เชิงจ้ามาเว้ยนี่หนุ่ยเลยจ้าไรจ้ามุ่งเจอลูมานี่ยังจิวมันยังไอ้เนาะขับป่าไปลูอู้ลูสายสีบุษบาเปล่าเลยไอ้ลูเปล่าเนี่ยมาเว้ยมุ่งเจอเจนี่กันซีนี่หนุ่ยเจอตัวไปนี่ยังจิวเล่นสาบอยู่ละเลยมุ่งเจอเจอยากเจอขามาเนาะนี่หนุ่ยลงว่ากินตัวไปนี่ยังจิวทุ่งเส้นละเลยไอ้ลูกจ้าลายนี่เอาจี้อ่ะจังบอกว่าเจ้าละวายบอกทูจ้าลายเลยอ่ะทูละวายยันเละอะไรอ่ะทูจ้าลายไอ้เชยดุยอ่ะกูตะกูยังเอาว่าทูจ้าในดีทูเนี่ยจะวายมาช้ากูเบาดีเลยสิบีไอ้ยาลูกองกูไปตัวจ้าสูรุปอยู่อะไรจ้าอาลงตั้งหน้าดูเปลี่ยนมีทูกูเชียวทูเส้นตัวจ้าเลยกูบอกว่าอยากจะก้าตัวลูกเรียอ่ะทูตั้งหน้าดูเปลี่ยนมีส่องขามีทูอ่ะกูเรียวเงี้ยจ้ากูเรียกเจ้าข้ามาแล้วชอบพี่เส้นพี่ตีส่งเลยนี่สาวเราไอ้เช่นตัวยาวีเที่ยวสาวเองตัวเอกค่ะลูกวงยูจีน่ามาตีส่งเนี่ยลูกวงนี้จะเข้าตัวยาย
นี่ข้าพิจารณาคู่เรามาเลี้ยงแต่เดินสิเนี่ยแล้วยามยาวไหลลูกวงโยจิวจีบีแต่เอ็ดอพี่นี่จ้ะทุกเช่นนี้มาว่าคู่เรียสายอยู่เส้นวันจะสานเนี่ยพัจจินี่เลยอุปกรณ์ว่าเลยน่ายาวไหลทุกสายอยู่พัจจินี่เลยทุกเช่นมาว่าตู้หนาวอุลุสายยาวไหลจ้ะที่สายเรื่อยไปอ่ะพารีเลยพารุนี่มาว่าไม่ได้เลยเอร่าเราจงมาติวเชตนาพิสิโรเอ็งก็เลยดูตีลาเราว่าจูดีนี่เอาปาลาเกเรเอ็งก็เลยดูอ่ะจึงขอลาไปพิสิโรแทงใครน่าสบายหรอดีกูเรียกพี่สิริเลยตัวเองไปบีอ่ะท่านทำอะไรอ่ะล่ะตอนนั้นเนี่ยพี่เต๋อบีอ่ะเจ้าเทพพี่ชายจ้ะเจ้าก็รักแกงกังลูปะข้องอุบะแม่ไม่อาตมาตีแกอุลุอุลุสายอับจบยาเลยนี่มองนู่นเลยเนี่ยสาวอยู่อาท่าจะพันนี่มาไหมทุกอย่างเลยสโลนี่ตัดที่พิมีลายทุกสโลนี่มาอาท่าสโลนี่เนี่ยเนี่ยเงี้ยเชฟบีย์ท่าเราที่เด็ดจ้าเจ้าสาวไปมาเฮ้ยมันจะสโลนี่ตัดที่ท่าบีไปไล่เจ้าค่ะอาตีไปบอกลาเราเลยลูกวงเชียงกูเคยเชิดนาเรื่อยพยาจงว่าลูลูจงว่าสาบานสูบีผิดเองฮอบีทีสาตายสูบีเอ็งก็เลยดื่มยาเคลียร์ยาตนาเรียทีลูวงยูจีเอเชียนเปิดเทมาสีนั่นเองเคยจีอย่างลูเปียวีลูวงยูเอเชียนเปิดตัวไว้มาไล่เลี้ยงจีเอกาเอ็งว่าจะขู่ดุยาเวทุกเอ็งว่ากูพับปีจีไล่จ่ออ่ะเทมาช่วยงูยาตนาอยู่ดุยาเองตัวเราวันตาอายาเนี่ยเปลี่ยนทุกจีเอกาอ่ะจอมยามยามาเลวยาตนาเรียผิดด้วยเอ็งดูในทายลูดูยาราเวอ่ะช้านี่อะไรตีชาจีจ้าบ้างลูเปียวไรจ้าลูกวงยูทูเย็นเนี่ยอันนั้นชาจีเอกาเราพัดเจ้าตรงเนี่ยมาเราจะอันวัดขุดตุยาเปลี่ยนทูเทมารอพงหนึ่งและพี่พงหนึ่งเนี่ยเป่าเกวี้ยสีไหนเนี่ยและนับพี่สิรุตุยาเลยเอ็งก็เลยตุยาตัวทวีปจารอและนับตุยาเฮดนาพี่สิรุตีกูเรามาเทท่าอาพี่เมย์ป่าเวพี่พี่เฮดนาพี่สิรุและนับตุยาชาไลจารอแกงกาวหน้าวัวลูกพี่สุนิเซอพี่บักกาตันนาตันวิจารายาเลยขณะจารออพี่บักกาตียาเทววินไลจะเป็นวิไลลาวิเซียตัวเราคูบ่าวไว้ท่าบีตัวเราสาบิลุจะนอนรับเปลี่ยนที่ยาอาทิตย์นี้ได้เนาะแม่นี่บีทุกไงเงี้ยเยตนาปิสิโรตัวเล็กเทเพนี่เนี่ยมาอับปามขึ้นไหนอยู่เปลี่ยนตาสอกว่าลูกเปลี่ยนไรดอทุกตัวเปลี่ยนทั่วตัวเลยเปลี่ยนแบบมาเราตั้งแต่ตอนนี้เอาให้ตอนนี้สูญเงินเลยเยตนาปิสิโรจะบุกอีกตัวหนึ่งสู้เทบีที่กาไปฉีไล่คูบ่าวมาเป่าเกตันนี่สมัยเปลี่ยนใจอะไรขณะจ้าเราเปลี่ยนตัวเลยเทวเปลี่ยนวันเลยเสียตัวเราลองชาวินเนสโซนี่อ่ะจะแค่ไหนไม่เป็นเอวเอวว่าแบบกับเบี้ยวินลาตุเรียมาอุลุสันเนสโซมูรุเลยปาลายจงมามีอะไรคุ้มชีเอเชตนาวิลาท้าเซนว่าที่กูเรียมาจะเช่าถอดทับเบาตะเบาชีเอสุลาเวชาจีบาลาลูกเปล่าจ้าเป้าพี่นายเนียร์ไล่แหล่จีชูจ่าเอทูเจมาเปลี่ยนแบบกับเบี้ยแค่แต่เนี่ยเลยนี่แต่ท่านนี่ลายขณะจ้าเราเอาให้แต่ในใจอ่ะเวจีเซนวิ่งเที่ยววินลายอ่ะเจ้าต้องเจ้าสาวเนี่ยเปมาเนียร์อยู่ท้ายเอจะเป็นนี่อะไรกูเรียกหรอยังไม่วิ่งยังจะไปวิ่งแล้วเนี่ยเทียบยี่ไรเด็ดจีเซนเนี่ยเป็นไม่เลยเพี้ยนเนี่ยจ้าวิ่งแล้วตัวมันเดียจีเซนไม่มีเลยจ้าตัวเลยเลยถ้าจ้าเทียบไม่วิ่งหน่อไปเป็นบางการนี่ลองชาจีเซนเนี่ยจะลองมีจะลองเพี้ยตัวเนี่ยกูเรียกชื่อเจ้าต้องเจ้าสาวเนี่ยจะวงวงที่ไม่มีมีกูต้องเนี่ยเมาเนี่ยเลยนี่เมาโนเรียเลยเจ้าต้องเจ้าสาวเนี่ยน่ามาตัวละก้าลูกวงยูจีน่ามาตัวละก้าวิ่งหนีไปตัดยานี่จ้าไอ้หลุดวันนี้มาเลยกูเรียกวันไหนเชิญตัวมาทำยาวไม่รู้ดันพี่ชายไหนน่าจะเชิญตัวยาเล่มงวยยี่รอบไปเปลี่ยนอะไรแล้วแน่จีวันนี้เปลี่ยนนี่จ้าเลยเปลี่ยนบ้ากาววันไหนลองชาจีเซนต์คู่ว่าลูกวงยูจิวไล่เอาที่เมียนี่อ่ะไอ้ยูจิอ่ะหลุดตัวเลยฮะโอ้ที่เจ้ายูจิอ่ะหลุดนี่ว่าละวันจงจีอ่ะเอาลูกเปลี่ยนลูกวงอันไหนจงเนี่ยค่ะจะเพี้ยนเนี่ยหลุดเลยสัตว์จงจีอ่ะเพี้ยวชีวิตเลยถ้าจะสัตว์จงจีเนี่ยค่ะเพี้ยวตัวยุ่ยตัวเราเอาพักกับเอาจิวตัวยายอุลุสันเปล่าแม่เนี่ยที่มาเอากุศลเนี่ยเอาจิวตัวยายไปลูกอุปงกาวาวันตาอายาเปล่าเลยมีเนี่ยทูจีเอกาเอาพักกุศลเนี่ยเจ้าเล็กก็ได้ดูตัวยายถ้าจะมีมีลูกเลี้ยงขอบีสิสิเนี่ยเปล่าเปล่าเลยที่มาด้วยเล็บเย็บบางเนี่ยท่านนั้นมาดูทูจ้าเป็นที่กบวาตัวไว้มาท่านนั้นมาดูเส้นทางเกจ้าจะน่ารู้เที่ยวลากเกจ้าลูกเปล่าเลยทูเจ้าเล็กก็ได้ดูได้เอากุศลเกจ้าปีนั้นสักแค่เอากูยาวได้ก็มีเพียงแต่เนี่ยเอาเช่าตัวจ่ายลายเก่าตะคุ่นเลยเช่าหนีไม่นอขมันมีเลยมันเล่นมาแก่เนี่ยเสียเนี่ยเชื่อสิแต่เนี่ยเลยจ่ายเลยมีบ่มีอย่างเนี่ยทุกที่ไรดอกและเพียงอยู่เชื่อเพียงอยู่อยู่ด้วยเลยรู้อายุเราไม่好呗นี่มาว่าทุกอายุจะเช่าเก่าอยู่呗เองจีแต่เนี่ยปะไปมีช่วยอะไรอ่ะป่าวเงี้ยวอาจารย์ตื่นยันเนี่ยมีดอกพี่ตัวเราเลยทุกอาการมาตัวยาวเนี่ยเนี่ยมาแต่ตัวสีเนี่ยเส้นเจ้าตะคุ่นเนี่ยมาเวลาเนี่ยเนี่ยมาพี่เลยอืม好呗เชียร์ทับเป่าเชียร์เนี่ยสิเลยเชียร์สิรอที่ยี่สิบเจ้าได้ไล่ตัวเนาะทับเป่าเชียร์เนี่ยเช่ามาตีใจ
จาจาช่างอยู่ในอากูเซงเกจาเร่หลังกูมาอัดโจเจบีจันยาเยาเดะขามาโรอายุสุริปงเนียวตุยอะไรจาวมีอย่างในจีโรลุงนี่ยุ่ยอายุสุริตุยอะไรอัดโชอายุริมาแต่ซาสีเปียวชนนี่บีอัดโชอายุริมาปงสามาเปียชินีลุงนี่อายุริอันยาอีบาลาเฮ้เดะถ้าลุงนี่ยุ่ยลูกเวทเต็มใจไหมเส้นวิหารตีกันนี่ตัวเต็มใจเสียไม่เอาอย่างตัวจ้าตัวลูกนี่เลยตีได้ขามาตัวเต็มใจมาลาวิตีจ้าบงยาเลยลูกเปลี่ยนทุนี้เสียชาวไรอ่ะเต็มใจได้ขามาหรอเสียวิตาวาวสีจานี่เสียดกงทับเอาเสียเอาชาวตัวจ้าเลยอ่ะที่เกิดตัวทับตัวเลยเสียดกงทับเอามาลูกงคูเอ็งเป่าเนี่ยมวยไล่เนี่ยมาเสียตัวว่าทุนี้ทับไปกูเอาเอ็งเป่าเสียเอาลูกว่าสอนเนี่ยเอาปากกาเปลี่ยนตัวจ้าเลยทุนี้เอาเยอะใจกะจะเป็นเนี่ยลันน่ากันท่าตัวเลยอ่ะลูกงคูบอกว่าเต้จีเมจีพิคันเนี่ยเอาเนี่ยอ่ะตัวว่าลูกว่าจะเนียร์ยาสาวสายมีเชนิวสาวจีนี่เสมาไหมจะเป็นเรื่องสาวเนี่ยพ่อยาตั้งนาทีกันมีกูเรียกเห็นตัวเราเล่นเนียร์เลยกูบอกว่ามาตั้งนาทีนั้นเนี่ยต้องยังกับสาวนี่เนี่ยเจ๋งเลยทั้งเชนิวมีเนี่ยขันนี่มาว่าท้าพี่จวนจีเนี่ยสาวเนี่ยเล่นทุกการเลยคงตัวเนี่ยกูขอบีกูบอกว่าเชียวลูกว่าสาวตัวจ้าเลยสาวตรงนี้ตั้งเป็นอยู่อากาศเวียวีทุนี้เอาเยอะใจกันนี่มาว่าพี่คนนี้คงทัดตัวบีแล้วนักการทัดตัวเดียวกูเปลี่ยนอะไรเลยทุกเช้าวันนี้จะเนี่ยกว่าตั้งนาทีเปลี่ยนผู้เปลี่ยนอะไรจานเลยจะเนี่ยเสียทั้งหลายท้าเปลี่ยนตัวเลยแล้วจะชาวหนุ่มจะอยากกูเลี้ยงอยู่ที่แม่มีจะเดียวมาโจ้พ่อเห็นตัวเราจะจะอันดอเลี้ยจ้าตัวเลยนี่มาการไล่เดียวมาตั้งนาทีชาวลู่เดชาเปลี่ยนเลี้ยจ้าตัวเบียนเอาตั้งนาทีเปลี่ยนเก้าอยู่บนโจ้ซานี่เสมานี่มาว่าท้าหูสวยทั่วไปเลี้ยงอยู่พี่ไล่ดอมันยังจ้าตัวเลยเช่นนี้ยังตัวเลยค่ะจะดูแลพี่ขออะไรอ่ะขณะจ่าเราอุปนิสัยนุชาวลาเร่ชาวลาเนี่ยปลาไหลเล็บพี่บอกเนี่ยกูบอกว่าเนี่ยจอมยามยามาชาตาไหลไปท้ายหน้าไม่สนใจเนี่ยมีชู้ไหลจ่าเร่ทุกเช้ามาเวกูจอมเป็นเสียเปลี่ยนท่านเนี่ยเป่าเกวียนแต่เนี่ยจ้าไหลย่าเร่เปลี่ยนมาสาวเนี่ยตัวเนี่ยตั้งนาทีกูบอกว่าเสียเชิงไหลจ่าเร่กูจอมไม่ยามทัวร์ไหลมีกงวยเนี่ยดูสู้สู้เนี่ยเนี่ยออเดนิวว่าจ้าไหลย่าเร่ขณะจ่าเร่ค่ะเปลี่ยนอุปนิสัยทัวร์ไหลเช่นเดียวจ้าไหลย่าจ้านี่มองหนูกูบอกว่ามาชาไทยไม่หนูเชื่อมีตั้งแต่ดูเนี่ยพิคอะไรอ่ะเป่าเกมมือพิบอะไรทุบเป่าเกมมือจะกูบอกว่าเจ้าต้องเจ้าเคยพิวจ้าลาบีกูบอกว่าไปตัวลีเลยจุดบังคับอัตตาหนูเลยยิงตัวลีเชนี่สองจีบีไม่มาทุ่งชาราจ้าเทวินตัวดูอาลงตีสองตัวบีลุยูซาบุเบชีเลยทุ่งเชยมาเว้ยติดต่อเรียทัวร์ไลน์ตัวยูมีไรอ่ะรออุทัยมองเชียงคางสาวเนี่ยมูมาขาดติดต่อสักแค่มีมือลุยพิเนียมีอะไรอันน้าเอาเยาใจค่ะเสียมาจังยัวแต่จีอุบุยันกระเตปายัวแต่จีอุบาหันเจ้าตัวลงยัวแต่จีอุปันคารุอเปียกวีมียงลุอันยี่สูจึงเกเรกันยิมยังยัวแต่จีทัดดาวว่าตัวใหญ่ละเขาโน่นเนี่ยดูชาตุยัวตาชูเลปาลายอันน้าเอาเยาใจค่ะอุทันโพเชียปลุเล่กังลีเชนีกังเย่ลาลุมีเร่กังมาเอเสียอิชาคันเนี่ยจะเป็นพ่อยาโรเอริกูเรียชาวนิบิลุนิมาว่าเปลี่ยนไรจ้ออุทันโพเชียงาตีบีบาไปกว่าตัวเราตุ๊ดเด็ดนาลงแล้วจังพี่ไปจะคู่กูเล่าดอกไม้สวะสอรี่ยาเชมีก็วิมยาวยาวจ่อฮอริตจีอุตตาจังส่งพี่พี่รอมาตัวอยู่จะกูตีย่ารอละท่านาจูการตัวเราตัวเสียในปัตเตเตลูกว่าเฉลี่ยเล่าเนี่ยลูกเชนีละตัวเราเยดนาอีน่ากูไล่หนีจ่าเราลูกพี่พี่เลยนี่มองในอุบันกาวนัวก็วิมยาวตัวจีอุตตาปาลาเราเนี่ยเนาะมีอาสวะอันอ่อนเนี่ยทุกอาคาก็วิมยาวตัวจีอะเจ้ากูอัตเทมลอยจ้าบ้านเองไอ้ยี่ห้าเมาอินุเนี่ยเดียวเนี่ยเดียวอัตเทมาบีพิกเกจาริโอต้าแม่โมไล่ลาละบ้าไอ้ยี่น้องว่าเจ้าตัวเดียวแล้วว่าเนื้อเสียสวยตัวเจ้าลูตุข้าเนี่ยได้ละว่าละกูตัวมันเชี่ยวเจ้าตัวเดียวแล้วว่าไอ้ยี่ลูมาหาตัวบ้าอู้ชัวร์เด็กอายุอันยังพูดอะไรไปชัวร์ยังไม่เอาเลยก็วิมยาลูมาขอร้องไปกันยิมยาลูไปเปลี่ยนขอบตั้มมาไล่ไปลูเปลี่ยนเปลี่ยนเปลี่ยนเลยก้าวหน้าว่าตาจี้อ่ะทีลูสุรอาลงก้าวหน้าบ่ทุนเอาเสมาดาวตัดจีกระเตปายตัดจีเจ้าตัวลงยาตัดจีรัวเลยตัวในเดจอมาตุกขาไปเนี่ยปลูนี่ลูงนี่อยู่เชิงลินตัวเต็มไปได้จ้าเจ้าสุดเดจอวันมึงเปลี่ยวสุดใจเลยนี่มาว่าอาลงเชิงเปลี่ยนไปกูเรียกชาลายเจตนาเรียวอุทัยมองเชิงแล้วกูอะไรจ้าอุทัยมองชาเจตนาเรียวจีเมนูที่เจตนาเรียวปลูชาด้วยกันอะไรลุ่มไม่ไรเลยกูเรียกมาไต่สาลุลุพาลุลุอันยงสาตะกูตัวยานเองไอ้อันยงอะไรลูกยูจีเช่นแบบเดียช้าเกินอะบ้าไอ้ดิลูกยูจีอะประตูเลิกด่าลูกเถอะจะนอนไม่ตีเบาเสียไอ้
ไอ้ลูวงยูจีเอ็ดเลยยาเสียช้ามากวะฮอร์รี่อู้ลูสายมากเว้ยอู้ลูสายฮู้ล่ะนี่มาอย่าอู้เป็นเขามาเอ้ออ้อตัวใจฮู้เจ้อู้ลูสายสวาจะช้ามากวะไม่โน่นเนี่ยกูกูยีไปไหนมั้งงาลูไปไหนเดงายังไม่สวยบ้าไปอู้ลูสายอังกฤษดูเยดนาวิลาหัวจอดตัวบ้าบ้าไหลลูวงยูกูทูบีเยดนาวิลเทียตัวอุ้ยไปไปรอมาอังกฤษดูยาเปิดตาเกะไอ้ลูตัดอ้าลงตีบีตัวเดียวกันกันกันลูมันตีไปเจนี่เกะอังกฤษดูทัดตัวรอมากูเนี่ยบ้ามาซารีทวินทากะแต่เนี่ยตัวอัศกฤษที่จังหนูบาลูพูดไม่เปลี่ยนเลยแต่เลงายสีสันเลยไม่รู้สันสายเปล่าชื่อเลยสาติเจโลแต่ไม่มาเปลี่ยนใครหน้าบ้าจะเล่นได้ไหนมาเสียเย่แต่เธอตัวเสียเย่ไปเทไปไหนจ้าล่ะนี่มาว่าสาวมือสวยไม่เคยอยู่จีไม่ไรเด้เอ้ตัวเราอุลุสายนี่มาเลยบ้าโชคดีเชียวลูกตัววัดแต่ไม่เทไปไหนจ้าทุกอาการสาวมือสวยไม่เคยอ่ะจะไม่เอตะกูแก่ๆเอตะกูซีซูจะมาเลยลูกเอพยองลีเนี่ยเปลี่ยนมาลูบ้าอุ้งยังไงเมนูมีผู้ใหญ่กุญยไปมุ่ยอะไรจู่จู่อันย้ายอัฐเอาไปยาบาร์เลยทว่าเขาอู้แทนพ่อเชียร์นี่มาวิตัวมีผัวเชียร์รออัฐไปยาติดต่อสแกนมานี่จ้าละกูที่ยาเปลี่ยนหน่อยเนาะตัวใหญ่มุ่งมาค้าสแกนมาเว้ยขอทำลาลุเสกูทายมาเก้าลาลุมีไรจ้ะนี่มาว่าพี่มาไปเก่งอู้เป็นเก้าวะเก้าเนี่ยเสียที่สิ้นเก้าเนี่ยนี่มาเลยเอาไว้ตัวเลยเสียมลุรู้บ่กูสแกนมาสรออัฐไม่รู้เล็บลุยาบ่ลุเปล่าเลยอะส่วนสามุริมาโตตลอดเชียร์เชียร์เนี่ยปัตตาลายเนาะแต่ตีในลายนี่เมาขมยาเนี่ยนามาท้าแถวชิลีเองตัวต่อเน่าไปมาเนาะอุลุสายเนี่ยสามุริวาสักแค่เพียงช่วยกันตัวกูรันก็มากระทาพิโลบีไล่เล่นสองยาปีเลยเองเช้าลูกพ่อกันไปดูยาเนาะแต่จะจ้าลูกกันเนี่ยนี่เมาหมูยาวจีเองแต่พอเป่าหนีใจอุลุสายโนปัตมาเนียนี่เนี่ยมูมาขาดติดต่อสักแค่มาแต่เงยวิ่งจากเล่มาขยี้จะเท่าหน้าจ้าเลยเองไอ้ลูน้านี่จ้าเซ่ลูกพ่อกันไปด้วยอ่ะนี่เมาเหี่ยวปีใจถ้าจะนี่เมามาใส่ลูกชายสานเนี่ยช่างสกุสินละเกเรแต่ดอริพงษ์นั่นเนี่ยช่างกันได้ไปยาวดอกเชี่ยขันเนี่ยสมูจุยาเลยตู้ชีแดงจ้าเราสมูอ่ะเลยจีเลยแล้วไหนจะกูเย่ที่ดอริมาแอนดี้เรียอันย้ายชีเย่พอมาบ้าไปพาลูกเดียวเที่ยวลาละเลยกูขออย่าอ่านาลูบ้าพามีอ่านาเสียชีลูเลยสมูเย่ที่เกลือสมูจะกูกูพี่ตัวเองกูเลยไปก้าวมาเลยถ้าจะเอาเส้นลาลาบ่เนาะถ้าจะมาหูเบาสมูเลยเส้นมาชาลูเฮ้ยกูว่าจะมาเอาเส้นมาชาวปาลูเส้นมาชาเลยสมูจะคู่คู่พี่ตัวมาสู้ลูบ่กูว่าจะมาเอ็มยี่ไล่ไปเศร้าเศร้าไปไหนมาโมลูล่ะสมูแต่ละแค่ไม่สวยแต่ตลอดเศร้าเศร้าไปจะมาเลยสมูละแค่มาละโอ้กูว่าเลยลูสมูเชื่อกูเชื่อกันเลยเขาเอาตัวเลยนี่มาเลยเปลี่ยนเลยสานเลยมาทุรามุเสียเปลี่ยนเลยปุ่นปุ่นเล่นเล่นเปล่าไอ้กูสามูบอกมามีตาสีเนี่ยสามูอ่ะตาไอ้กูมีตาเล็กแค่ไม่สวยลูจิวจะปุ่นเปล่าไปเล็กแท้จริงมาเลยไม่มีลุงละกูเย่จะมาสินสาบยาสีของลูกเปล่าเนี่ยมาเล่นมาแกนี่ยานี่หงกันเนี่ยแต่จ้าเลยยาบีไม่แม้แต่ไหนช่างสักกูคงชาเลยไอ้ช้ามอบีลุงนี่จะกำไม่พี่เลยไม่เลี้ยลูกสามูจะเล่นได้จ้าอ๋อบีนี่มาอย่างกูเนี่ยจู่วันลาไปพัฒนาเลยนี่มาว่าเล็กเปลี่ยนพัฒนาไอ้เชนิวเล่นจริงเนี่ยลูกวันนี้อะไรก็หนูเชื่อมูลูกวันไม่ยากเลยตัวเชียร์เพื่อนจีนี่ปีหลังเชียร์ต่อไปเนาะเอเซ่หมู่ยานเนี่ยจอดเรียบเวนตัวเลยทุกข้ามาเวนี่มามาแต่เปลี่ยนชาไหนหน่อยกูจะมาลูกองนี่หัวมาลูกวันนี้ชีนี่ดีเลยหัวโตจะมาเช่าจีนี่กูเนี่ยแบบยานเนาะนี่มาว่าชีมอมอเนี่ยสมูกูเลียวโจวีพัฒนาเลยสมูอะไรไม่ชอบหน่อยกูรอเลยจำไม่พยายามในปีนี้ตอนนั้นจีจันยามาอัลลาเดียเนี่ยลาบาตายาเลยชินีเดียเนี่ยจีนี่มันมาเดินสบายด้วยเช้าข้าหลังกูมาเสด็จมาหน้าทางปีศาจปริตาอาลัยจีสุดจังหวะปริตาที่อาลัยเมจะมาเปลี่ยนชีวิตพวกเราไปสานในจาวาสิเช่